Nang ma ka hin ba tsui na
ที่ไว้ไปทุกครั้งที่เราสู้ในวันนี้ผู้สู้ชาวรัสเซียเอสดีเอสไอส์ชาวต่างชาติดิวิชั่นอาณาจักรอาทิตย์ที่จันทร์อาณาจักรโลกเกอาสมองโดยเด็กไปสร้างมือส่งเจสไรก็สับดิวิชันเอสดีโอออกมาครับเด็กสูงหันเด็ก
Ba sol chung po gen ma te. Nu ta nen koi ba pa ti so wa na ke de de ani e te je ten do ku ji su ho he me ti na ti na ke al ko do na ke al ko o le tui pi san pa ka ka yu dong chun me a ti na su no ku ben a cha te a tu te ku nu nga an her te ngu la ki pi ke bo nam te he ton de bi na bo de ete ma bang chun tun ye pun jong ku pa te ho bin jong kununga atu acha asu na pa e hon jong thil a bol ho thili pi ja su hom ti he thene di win me ti na ne gel bin thil so ta ne gel khan su su nga he bagin tun ne pun jong em ho pi mo len presenters in jong pa the ne na hen pui nau tun chan ge ya mi pi ho mu the ding le kununga tu la cha sun la pa ho khang lai ho khang dong hon an mu ba pathin lo pi apun do wa pathin lo pi na am mu do ye na che wa hin ding in he che song e a kitun ta lon in tu ni ke ma pa kai la cha pa so chu mu gin pa to cha pa to lagao thi min kan tha ni he pathin nga tao te o ka pa ka la ka pathin do na wang mu na lo pi ta ka chaung min lesen in ko nei pe sung over hin pakai ache sa phan ho ka ba deung le naman na ngai lu le zel ten jong pakai hit ba nga mel chi the sung ai lo le mel chi atu acha ka ngai lo le ko nu nga hung lu ne kham tha hon pakai apu pa te ho na pu ne amu do te wa ai hin ko wa ding a nang ma apathi nu ne hi a he do wa gel do jing the ne de mel chi na sung ane pu du ne hi दोने ने खोन जों हे तबा मा चोन हे जे औपि मोले ना ओम नता सन चाते हिन पका मुन चो माने पोइ ना जों ले हिच लाई मुन चन के जाने हिन पोइ दो आ जे के ले इचे खोले वे ना मो पोटिंगा नेन गोन पु जान ला ले हिन इन सुंग मे हिन जे के ले हो बुंग लंगा नंग मन नंग ए लूत न चाते ला काय हो दिंगा नंग अन सि ओ हो हिन पका ना लुंग से नंग ए लुना ना काय हो ना kan gel da watun ne ko a he che song kan tu no he he jong la paka tun ne ko hin koi ta bong he ta bong song ho ai lo le ang sin man ham thang thi man ham ai lo lung gel be he la su se ding gom jong la lung se ten am ho chunga lung pha lo ke nga bor ho chunga lung thi mo chang han ta ne ang kang ta jo ai ai hin la mi tam ta ni chu chu hi lo wa thil ke bol ha mudo te ung la nang ma lo pi ka mudo na jo ai a nang ma nei pui na hi chan ham nang ma na ta san cha te kar se da ni pi ti ham ti hi gel do na cha ka nei thi na de win ka ta do ve nei ka pao te ung che le tu ni ni chla lung ke tu ta a pa kai e che so ngan phu do bong wa hi tu ni chan ge lung ke tu a tha sen khom ba lung la tha a je khom ba sum la pa sen khom ba namin lo pi phon do na dinga agon bang wa hi mai la mal jong ke lung khan na ole thala jong par khom na hu ya pa na he han lang e che kho sung wyang sung a dinga jong pa kai khang no khang do che ke le no na cha pong dam the na che ke le nu nga go lang ki sem na che ke le te se sam kang ho ta sam kan chan ge adam the na mon hung yan lang tu ne na wang bo na ho pa kai ne le cha se le chen चुके लगम लगो जों ने लचापु नहीं हंता ने आ कांग ताओ जो ए पकाया दिन तुनी ने को अन गेलु न चाते साल लंगा हों के खोम कहे वेन पका न मथिल बोल के देंगे टीम पका का के पाने जालवा कां के खोप खोम ओ हे नंग मा लोपी न का मुजे न मिन लोपी कन थंग बा बे नहीं पका च ने पिचु मा के पाछु सिया चला जो से न को नन सा चुनु पेन का पका यीशु न कताओ हे पामिन पथेनिन फादि तबंगते ए मुसावा तुनिया हेलो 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 कि पामिन पथेनिन फादि तबंगते लोबीता ए मुसापा पथेन मसा थांगबा नै पासा नै हे जिक
จิลเลตูนี่นี่ขออาฮิตบังพานาท้าเลยจงตามปีไอ้ลอเลยตัวเลยทำตามปีอากิลอยคอมสุนาบอยน้ำโลเฮลาอินคุยหงบะประเทศนี้เห็นเบี้ยวประเทศนี้อามาทังบ้านนะเฮจิจัลินจงทังบ้านไอพีมาสักินนะเฮเจ้ามโหปีมุลเลนีกันนูกับปีนาวกันนูวินเนี่ยขัดทุสิมีกันเสดิงเห็นสดโลดิงเห็นกระเป๋าเฮกระเป๋าเฮกำเละหัวบอลาหงตุนดาคนยังเสียมาอิจจูปฏิโนโคตขุสมีตปฏิโนคอมอย่างเงี้ยอันนั้นท่านโนมินคนเบียงเฮบอลอันนั้นบอลเละเมื่อด้านนั้นจีอินสุหินดำเทนั้นก็ตูดตะโพหินเอจีอาจุกันนู่หินเขาก็มาหินป้าหินตะบังหินตะบังดินบนหินโอเลียงยานังไงนายอินมุนนีมุนทุมีอันนะเจนริงอินริงอันนั้นเป็นหินดำเทนั้นก็ตูเลวยาหินตะบังดินมุนก็ตูหินดีเลยอินสุมีเฮกันนู่อินกับพอลอันนั้นละสิทธิ์นัดเลี้ยงดัมโมเวชจ้าตัวธรรมจลจ้าพลัสิตโนฮีตาวนาอินนันดัลวินพลัสิตเนฮีชาติเนปันจับติงฮีตีฮีอันนี้กิจปีอาฮิจิโคเบงตีฮีอันนี้กิไงตัวนั่งจังหวะมีอาฮิจันกิลฮงาประเทศท่าตะเละประเทศลุงเซตนาจาละหิจิอินจงกันนู้ตาวนาจิจงอาฮีประเทศฮิจิอาลิจงประเทศกระทังว่ากินเนฮีทุกิลเกียสิสิมิสนองกิเวลอนะพี่เป็นเนี่ยให้เลยขอสุงฮีกิกิฮูโตจนาเกียสิสิอะไรงาฮีดิเชสันกิลาอาเฮจัตจูเกียสิสิฮีกิลุงโตตาหูมีเตียนกิลุงโตนั่งจูยาเกียสิสิเฮนกิเวลฮิติโตกัสไซโตโนมินกัสเกย์ฟัตจูจันจูตันเตกันไซโตโนมจูว้าคิปาวินอาอินพีปูอาโกนินโอวินนาอีกอันหนึ่งสุดท้ายนี้ทุกเห็นโอวินทิมส่วนนั้นเป็นคริสเตียนชาร์จลิมลุนนากินทิมปูพาสเตอร์จูโคกินมาเตะโอวินก็ผ่านนาอินเดียเฮตายน์มีปีจนเทมขัดสายอันนับบอลวินลังทุกเห็นจะลังสวัสดิ์จวนนี่จะไล่ในนี้กันจวนประเทศบาเซลาขัดกับสโควเมติประเทศบาเซลาสัตย์ใจใจเลยพาสเตอร์จูโคกินมาเตะอามาอภาร์กิลาลาดิ้นยังไงเหตุสาเหตุเขาพูดแล้วนะว่าลีโวประเทศจงนองเป็นทุนกับที่จงYeah.
นี่นิสิมสมิเลกูท่าละกูคุณสามนี่แหละสมิเลกันนี่กูว่าอีกินกูนุทบานกานาอุ้งตาตะลามินเอาพี่โมคริสเตียนจัสอาคิขอคอมดิ่งที่อาโอบุ้งมีปีโรแหละโอซุงมีปีโรสัพพูนอันนุกนาวอันเปตตะลันตูนีเอมาปะกายหัจาปะโซซุงกินินโอปีมูลาอุมตาสันชาติฮาโจเซฮีโอบุ้งคริสตาโอบุ้งอาอุมโคมาอิงโคมเอตายตีตบปูนโตตะลันเดมลุนาดิงินอุบอนจาวินก็กลายเป็นอีกบ้านที่จิตตะลุเตอีกความเป็นตัวน่าเอาพิมูลเลนคริสเตนเซอร์สตีเฮมีอารมณ์ดองตะกิมเดียวเฮไอหินละตัวน่าเฮอาจารย์เฮฟูลเอาพิมูลเลนน่าเฮเอโรเฮจิจูมจูมนั่งจูมจูมจังเฮเจนเดียวเฮเนปาลีจงเจงินตินไอโลและเบงเลจงเจงินตินไอ้เราไอ้ที่ลำมิดามิดาจงทุ่งเดชังอีกคิมแก่เดี๋ยวเห็นจุดเกิดไอ้มันกูสุนัขกินจังอันนันมาริงจุดเกิดไอ้มิลองจุดต้องพูดต้องเจงอินเตอไอ้จงไอ้จุดไอ้ยังโมจูสิอัตตาสันจังสิหัวจูปกายสุขิสัตตาสันหัวจูก็ขบอัมขมหัวจูโอบุ้งไอ้เสียจูคุยคุยน้ำมิจงไอ้ไล่มันอาเจมาจูสิจูพระกายสุพรรษตาสังคมีจุนมาหิงคมรู้สิจูโอบุ้งขนาดของพอมีเวทีจูโอบุ้งปุ้งขันกิติรงค์ให้จีเป็นตัวเองตูนึกว่าให้พระกายสุพรรษตาสมารู้สิอากิขันยมปูบินพิจารณามาหิงคมีสิว่าจมุนขนาดของพอมาโอบุ้งปุ้งขันให้ที่กิทางสมัยเหตุผลจุนตูนึกว่าเห็นพรีเซนเซอร์สิกิติเห็นพระกายสุขิสัตตาสังโฆติบาคมไอเลยสิ่งที่นั่นไอจุนเป็นมาบังคับและสมจงเลยไอนัตุนิไอไบเบิลไอมุดุนด้วยไปอัตตาสังโฆเกี่ยวกับคมนั่นจูคริสเตนจัสไอที่ว่าเกี่ยวกับคมนั่นอยู่จุนเลยสิ่งนั่นจูมีจิตจูมจูนั่งจูมจูมจงเลยประเทศประเทศบวกมีอินทันจัดจำหมดเลยที่แรกของจุนที่นักความที่เวนัยไอ้นักปฏิญญาจะตุนเห็นพอวินเนวินจุมาปฏิโนนะมันนี่เองตุนนี่คนตรงจุบะเอาพิมูลเนาะองค์พระสัตตาสมโหตีละเอกุมนักของความนั่นเองเอวันเห็นตัดเจวินปฏิญญาขับปฏิมากรุณาพิมูลเจวินสามนับจะส่งนี่ละนี่จังค่ะจุดเกิดละสามนับส่งเนื้อจังสิ่งจังยิ่งจะหมดเองพักไอ้หัวหน้าจุดเด็กอยู่จุดก็จะพอได้เจงเองสามนับส่งเนื้อจังสิ่งแก่ปัญจุนโอ้ก็พี่น้องหัวเขียงเดินก็ลุยจันเขียงลลูกีเดียงลุนดีที่เจเดียงปัจจุบันห้ามพักไอ้หัวจุดก็จะส่งเลยกวดปีน้องหอที่หงเดินเอจีเลี้ยงเราปีดูก่อยทำก็รู้สุขประกาศเลี้ยงเราปีเฮเอจีเจจุนเอจีปฏิญโญเฮยิ่งประกาศปฏิญเลี้ยงเราปีดูเลี้ยงเละยิ่งสุขประสาทัศน์คริสเตนอาศัยพาวปฏิญโญนั่งเดินตูนี่เด็กผู้ดิสินสอนนี่ละกูมาละกูตุ้มสาวนี่ละสอนนี่ละเฮ้ยมาพูดอะไรจ้ามาสอนจงเป็นยินป้าตัวสป้าตัวเราทิ้งเป็นยินแก่หงการเฮ้ยAll in.
Papa. Next by next and go to the line.
เอาหัวกิขันเทียกันแก้วพร้อมให้พ่อไปตัวนี้จิตพ่อไปนั่งมาสันตาเดชข้าสันนักเลยจิตพ่อไปมุ่งเจตเทลายามเอาปริมโหจุ่มพ่อไปนั่งมาตาสันดีกันให้พ่อไปนั่งมาตาสันดูสิกิขันเทียกันไปที่พ่อไปมาสักการณ์กันตีนเดียวกันตาบุญเองอภารมิกอัตตาธรรมกระดาวเชิงกันเทมไปปุณิอัตตาสังวรุสีปุกายสุกระสัตตาสังวรุสีนังมามินดาลาปุกายอินสุนุปุริทีนังมานุปุริกรณีวิจิตรละลาเกลนันเนปุกายลุงขัตตาณเลงกันมุนสุปุริตาเนยกตาปุริตูนังเกปอมตุริสีบันนันลุงกิมจักตาสละหามุปปุจวาเอเจคุสุมเบียงสุมติกิเลหิตโหตุนาคิพังรู้เสด็จมาตถาภิมุเตเตนนังเงินคุณจะมาตถานาหนังติกิเลกัจจังตถานาหนังติกิเลกุอาเนหิงาคันธานาสิจินเฮนุปิตาหินาติปุงานิมไกจิวินไอ้ลูกโป่งก็ฟังแล้วรู้สิว่าเนี่ยคนนั้นคนนั้นนั่นทำเป็นการทำแบบนี้คนนั้นพอคนนั้นไม่ทำเนาะทิ้งสิ่งยาเนี่ยพังมันส่งผลต่อสุขภาพนะพลังจิตใจต่อเนี่ยตัวเองคุณส่งกินกูนะกินพลังสุขที่มีสมองที่พอจะตัวกูอิจฉีทุนยาห้องเตาสูงอ่ะสุดเลยฮิจิกินโกน่าหุ่นสาวคนฮิจิฮีนี่เห็ดจริงว่านี่ไงจริงดีว่าเตาห้องเตาหินผมไม่ได้ทักเยละฮิจิลายาโปรมาอย่างที่อาจารย์คนนี้เห็ดอยู่หินอาทิเคียวท่านที่ผมดูเจหินฮิจิจังที่ผมเซ็ตละเห็ดจริงดีว่าคำตอบที่เห็นนิจลายลำกายในว่าชาวเนวที่เห็นนิจูทำใจการสู้ตัวน้องเหยาเห็นนิจูในเหตุมุ่งเต็มกระบอกไฟชีพที่อยู่ใต้ที่มุ่งเสียเลยหัวมีปีเดียเห็นสุดเลยหัวเสียเต็มสุดไม่เห็นนิจูวิ่งคนหันดิ้งสู้คนหันดิ้งสุดเลยวิ่งที่สุดดิ้งกระบอกเอ็นจีเอ็นทีซีเอ็นเซียลิทีซีบุรุษในเกตโต้ผ่านหินฉันเกตินมุ่งหันกิตินามที่อาเฮนิกิลุคอมไททินเซียเรนตุนินิปุยมุ่งตัดสินมาปุยเวสาเลหันมาสุปีไงลูกดูสิจุมาจุปาทูตันเซมาสักเดนไอพีฮิเล่พิรามุสุอันตันเพย์มาลูกเกมทางบ้านเราเขาคงจะทำบอร์ดมีกิจเองทางบ้านเราพาหัวจังลิมนัทเซงพาทางปุ้ยเขาคงเชิญแมนว่าใช่ละสิ่งอาหิพัสสิ่งนี้นะฮิเอ็นกิจยาทางขัดทางบ้านเราฮิฮิจวนคนฮันคนนี้ก็สตาร์บินกิจป้าฮิหน้าจอมเนียบพี่เชื่อหนังโบราณที่บนเตียงว่ามาเหี้ยผมมีพี่มีพี่ละสาวก็มันตลกว่ามาเหี้ยจะร้องสายตันกินที่ชี้จุนถ้ามันวันสักสายใช่เลยทำว่าจะเท้าพอหัวฟังถ้ามันขี้เด็กกินไอพี่เลยจุนมาชมเนี้ยจุนละสติมีโควิดเนี้ย